హాయ్ అండి అందరికీ. ఈరోజైతే ఇంకొక కొత్త ఓపెనింగ్ వీడియోతోనైతే మీ ముందుకైతే వచ్చానండి. ఇదైతే మీషో నుంచి ఆర్డర్ పెట్టిన శారీ అండి. చూద్దాం ఇంకా శారీ అయితే ఎలా వచ్చిందో. అండ్ ఇంకా మన ఛానల్ని అయితే ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. నా వీడియోని లైక్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. వీడియో మాత్రం ఎండింగ్ వరకు అయితే చూడండి. శారీ అయితే ఎలా ఉందో మీకే అర్థమైపోతుంది. అండ్ ఇంకా శారీ అయితే ఓపెన్ చేసి చూద్దామండి. ఎక్కడైనా డ్యామేజ్ ఉందా, డ్యామేజ్ వస్తే అయితే మనం రిటర్న్ చేసుకోవచ్చు ఇంకా. అండ్ ఎక్స్చేంజ్ కూడా చేసుకోవచ్చు. శారీ అయితే లుకింగ్కి చాలా నీట్గా కనిపిస్తుందండి. చూడొచ్చు, ఇదైతే కింద బార్డర్ అండి. పెద్ద బార్డర్తోనైతే వచ్చింది శారీ కూడా. ఓవరాల్గా శారీ అయితే ప్రింటెడ్ ఉందండి ఈ విధంగా. ఇంకా బ్లౌజ్ పార్ట్ అయితే ఎలా వచ్చిందో చూద్దాము. చూడండి, ఈ విధంగా బ్లౌజ్ పార్ట్ అయితే వచ్చిందండి. షైనింగ్ ఉంది క్లాత్ అంతా కూడా. చిన్న చిన్న బూటీస్ అయితే వచ్చాయి గోల్డ్ ప్రింటెడ్తోని. ఇది ఇంకా పళ్ళు పార్ట్ అండి. చూడొచ్చు, మొత్తం గోల్డ్ ప్రింటెడ్తోనే ఉంది శారీ అంతా కూడా. పళ్ళు మొత్తం కూడా ఈ విధంగానే ఉందండి. ఇదంతా ఓవరాల్గా శారీ అండి. టోటల్గా ఓపెన్ చేసి అయితే చూస్తున్నానండి ఎక్కడైనా డ్యామేజ్ ఉందా అని చెప్పి అయితే. చూడొచ్చు, దగ్గర నుంచి ఈ విధంగా అయితే ఫ్లవర్స్తోనైతే ఓవరాల్గా శారీ అంతా కూడా ప్రింటెడ్తోనైతే వచ్చిందండి. ఇందులో అయితే ఇంకా కలర్స్ కూడా ఉన్నాయి. మీకు కనుక ఈ శారీ నచ్చినట్టు అయితే ఉంటే మీరైతే నాకు ఒకసారి కామెంట్ సెక్షన్లో కామెంట్ చేయండి. నేను దీని కోడ్ అయితే డిస్క్రిప్షన్లో ఇస్తానండి. ఓవరాల్గా శారీ అంతా కూడా ఒకసారి అయితే చూసేయండి. ఇంకా అది బ్లౌజ్ పార్ట్ అండి, ఇది పళ్ళు పార్ట్. ఇదంతా ఓవరాల్గా ప్రింటెడ్తోనైతే శారీ అంతా కూడా ఈ విధంగా అయితే వచ్చిందండి. చాలా బాగుందండి శారీ అయితే. చిన్న చిన్న అకేషన్స్కి అయితే చాలా బాగా యూజ్ అవుతుంది. శారీ ప్రైస్ అయితే 500 పడిందండి. నాకైతే డిస్కౌంట్ ఉండే. నా వీడియో కనుక మీకు నచ్చినట్టయితే ఉంటే ప్లీజ్ ఒక లైక్ చేయండి. మీరు లైక్ చేయడం వల్ల నా వీడియో అయితే ఇంకొంతమందికి అయితే షేర్ అవుతుందండి. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్.